హాయ్ ఫ్రెండ్స్, ఈరోజు మనం న్యూయార్క్ సిటీలో ఉన్నాం. అయితే నాకు అప్పుడప్పుడు ఒక డౌట్ అనిపిస్తుంది. ఏంటంటే ఇక్కడ పెద్ద పెద్ద బిల్డింగ్లు ఉంటాయి కదా, మరి ఎప్పుడన్నా పైన ఫ్లోర్లో ఏమైనా రిపేర్ వస్తే వీళ్ళు ఎట్లా చేస్తారు అని. సో ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఒక పైన ఫ్లోర్లో ఏమైనా రిపేర్ వచ్చింది అనుకో, వీళ్ళు అక్కడ దాకా ఏమైనా ఎట్లా చేస్తారు? నిచ్చెన వేసుకుంటారా లేకపోతే ఏం చేస్తారు? గంతగానే పెద్ద ఏముంటాయి గసుంటప్పుడే ఇగో నాకు అందులో ముంగట ఇది కనిపించింది. ఏంటంటే ఇగో ఆ పైన ఫ్లోర్లో ఆ కాక ఆడ మంచిగా రిపేర్ చేస్తున్నాడు. ఇట్లాంటి ట్రక్ ఒకటి ఉంది. ఇక దానికి తగ్గట్టు మనకి రోడ్ ఇట్లా బ్లాక్ చేస్తారు. రోడ్ అంతా బ్లాక్ చేసి ఇగో ఇక్కడ ఇక వాళ్ళ పని వాళ్ళు చేసేసుకుంటారు. మనకు వే కూడా వేస్తారు, ఏం డిస్టర్బెన్స్ కాకుండా ఇట్లా అంతా వే వేసేసి. సో ఇట్లా ఇంత పెద్ద ట్రక్ ఒకటి ఉంటుంది. ఇదే నిచ్చెన అనుకో, ఇక వాళ్ళకి ఇక పెద్ద మెషిన్ ఉన్నది ఇక్కడ, ఇదే నిచ్చెన లెక్క. సో గదన్నమాట ముచ్చట. ఇక మనం గిసుంటే ఇంకా మస్తు చూద్దాం. సరే మరి, ఎంత మరి. బాయ్ ఫ్రెండ్స్, మీ ఛానల్ విత్ లవ్.